Siri bagan bisingo no manlaikha silai kotorma kaisa. Patimung Sonamura thanani bising khopjaknai Donirampuro. Patimungo saimankha Sonamura thanani OC Jayanta Kumar De sai khwnarwkha bisingtwi huijak koktwma manwino lai thangnai 4 tarik February hor kuthugo Sonamura thanani SI Probir Chandra Saha, police officer Topon Das tai DSP, DIB tai TSR kwthalaiwi naituknani ongkhorlaio thana amchaini Donirampur Reserve Forest o. Hachuk hatai cherwi naituklaimani ulo Reserve Forest ni bolong kuthugono mankha sidi kwran bo haino 65 kg dasa bosta o khajak. Abai baksano police rok naitugwi arono tangjak nok kwbaio mankha air gun. 12 thaono swnamjak o air gun police romwi thanao tubui phaikha. Police rok sai khwnarwkha, aboni gana gini no o air gun rok bai kokjakkha hwnkhe jesabo samung sitra, jesabo deramung derai mankhamu. Tamkhe o naitukmung jorao kebno rom manliya police, omohai patimung, omohai siri bahagano silai manmani bai belai kheno ur nanglaikha amchai. মানে ডেটটা হচ্ছে আপনার 4 এবং 5 ভোর রাতে, গোপন খবর আগেই ছিল, সেই অনুযায়ী রাতের বেলা, 4 তারিখ রাতের বেলা আমাদের ডিএসপি ডিআইবি সাহেব, আমাদের থানা অফিসার তপন দাস এবং এএসআই প্রবীর চন্দ্র সাহা সঙ্গে টিএসআর নিয়ে ধনিরামপুরের খুব গভীর জঙ্গলে মানে রেড করে। অ্যাকচুয়ালি ইনফরমেশন ছিল ওখানে যে ড্রাই গাঞ্জা, মানে জাস্ট যে র গাঞ্জাগুলো কালেকশন করে ওখানে স্টোর করা হয়েছিল, সেই অনুযায়ী ওই জায়গাতে deep forest land, ওখানে রেড করে। রেড করে প্রচুর যে মানে গাঁজা ছিল এবং কিছু গানি ব্যাগের মধ্যে ভর্তি করা ছিল। তো ম্যাক্সিমামটাই ওখানেই বাই ফায়ার ওগুলো ডেস্ট্রয় করা হয়েছে এবং যেগুলো গানি ব্যাগে ছিল এগুলো প্রায় 60-65 কেজি হবে, এগুলো নিয়ে আসা হয়েছে। যেখানে রেড করা হয়েছিল ছোট্ট একটা স্মল হাট ছিল, যেটার মধ্যে একটা এয়ার গানও পাওয়া গেছে, কিন্তু ওখানে অ্যাবান্ডন প্লেস ছিল, deep forest land, তো ওখানে তো কাউকে পাওয়া যায়নি। তবে ইনকোয়ারি চলছে এবং যে গানি ব্যাগে গাঁজাগুলো ছিল এবং যে এয়ার গানটা পাওয়া গেছে ওটা আমরা সিজ করেছি এবং আমরা সেটার এনকোয়ারি চালিয়ে যাচ্ছি। India act factory made, তো এগুলো ছোট বল ইউজ করেই করে। তো স্মল রেঞ্জ থেকে যদি কেউ কোনো ধরনের করে, সেটা এফেক্টিভ তো আছেই। আচ্ছা। আর সেটা ওই প্রেসি whole sports private limited কোম্পানির তৈরি করা সিঙ্গেল বোর। বুঝুন, এটা এত আন্ডুলেটিং প্লেস, এত চড়াই উতরাই, তো পুলিশ যখন মুভ করেছিল, হয়তো বা ওখান থেকে কেউ নিজেকে ইভেড করেছে ওই জায়গা থেকে। তো যার দরুন এত ডিপ ফরেস্ট, তো ওখানে গিয়ে কাউকে পাওয়া যায়নি। Just like a small abandoned hut, ওখানে এগুলো স্টোর করে রেখেছিল।